చూస్తున్నారు కదా ఫ్రెండ్స్, మా ఇంటి ముందు వర్షం ఎట్లా పడుతుందో. ఇంటి ముందుకి మెట్ల మీదకి వచ్చేసినాయండి నీళ్ళు. అది కూడా మా పిల్లలు నీళ్ళల్లో ఆడుతున్నారు చూడండి. ఇది మా అమ్మ వాళ్ళ ఇంటి దగ్గర అండి. ఫుల్ పడుతుంది, అసలు ఫుల్ వరద వచ్చేసిందండి. అది బాబు చూడండి ఎట్లా ఎక్కుతున్నాడు మా బాబు. అదిగోండి పాప ఇంకొంచెం అయితే ఇంట్లోకి వచ్చే పరిస్థితి వచ్చేసింది. అదిగోండి మా అమ్మ వాళ్ళ ఇల్లు, అది మా నాన్నగారు, మా పాప బాబు. ఇది మా ఇంటి ముందండి. మా ఇంటి ముందుకు వచ్చేసినాయండి నీళ్ళు. ఇంట్లోకి ఇంకొక అంగులో ఉందండి పైకి ఎక్కడానికి. చూస్తున్నారు కదా ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. అంతకుముందు ఇప్పుడు చూడండి ప్రజెంట్గా 2 వీడియోస్ పెట్టాను మీకు. అదిగోండి ఇందాక ఒక మెట్టు మీద ఉంది తేడాలో, ఇప్పుడు ఆ మెట్టు కూడా ఎక్కేసింది. చూస్తున్నారు కదా ఫ్రెండ్స్, అనుకోకుండా సడన్గా వచ్చేసిందండి. ఓకే ఫ్రెండ్స్, షేర్ చేయండి వీడియో.